আসসালামু আলাইকুম ভাই বইনাইন, দেশ বিদেশ সবাই অকল। আমরা এখন আইছি আরোপা লন্ডনর মাঝে, ফ্রি প্যালেস্টাইন, ফিলিস্তিন হাররা ডেমনস্ট্রেশনর মাঝে, প্যালেস্টাইনর স্বাধীনতার লাগি আমরা আরোপা আইছি। এখন আমরা দেখতে পারবায় যে আমরা প্রায় 1 লাখ, 2 লাখর মানুষর হান্দাত এখানে আছইন। দর্শক ভাই বইনাইন, আমার বইন আজকে আইছইন আমার সাথে, আমার ফিলিস্তিনর বইন, আমার রুবা আবু হাসান, তাইন। السلام عليكم. وعليكم السلام. كيف حالك؟ الحمد لله بخير. ماذا تفكر اليوم هناك؟ ماذا تفكر؟ هنا مسيرة اليوم لفلسطين وأهل فلسطين، للقدس وغزة. إحنا دائمًا راح نضلنا معهم وننصرهم، وهم دائمًا بالقلب. أكيد إحنا بعاد عنهم، بس هم في القلب، وإحنا أكيد هاي المسيرة اليوم لننصر فلسطين وأهل غزة والقدس، ونحكي لغزة والقدس ألف مبروك على الانتصار، على الانتصار، ومبروك لكل غزة. দর্শক ভাই বইনাইন, আমার বইনে বলছিল আসলে, ও দেখউক্কা, আমরা ও দেখউক্কা আলম, ও দেখউক্কা যে মানুষে ও প্যালেস্টাইনর ফ্ল্যাগ হানতে কিলা ফালাফালি কররা, অনেক সুন্দর অয়, মাশাআল্লাহ, দেখউক্কা অনেক সুন্দর। আমরা এখন আছি প্যালেস্টাইনর ফ্ল্যাগর হান্দাত। দর্শক ভাই বইনাইন, ও দেখউক্কা, আমরা ওবায়দি মারো ইয়া দেখউক্কা যে না, আমরা কিলা, আমরা অত সুন্দর বড় একটা flag. How you doing, sister? I'm very good. I'm feeling very happy that we're here again today, showing solidarity to Palestine, our Muslim brothers and sisters in Palestine. Thank you so much, sister. Thank you. Where are you from, sister? I'm from the Philippines. মাশাআল্লাহ। দর্শক ভাই বইনাইন, আমরা ভাই বইনাইন অনেক বিভিন্ন দেশ থাকি আইছইন। আমরা এখন দেখলাম যে ফিলিস্তিনর ফ্ল্যাগে অনেক সুন্দর ফালাফালি অইরা। আর রুবা আফা আছইন আমরার সাথে, তাইন আগে বলছিলা যে তাইন অনেক খুশি, অনেক খুশি যে আমরা মুসলমান ভাই বইনাইন আমরা আইছি ফিলিস্তিনর মানুষর লাগি। তাইন অনেক খুশি অয়, তাইনর দিল থাকি কইরা, তাইন অনেক খুশি, অনেক সুন্দর অয় দেখরা যে আমরা কিলা একসাথে আমরা আইছি অউ রাস্তার মাঝে, আমরা ডাউনিং স্ট্রিট ফালাই আইছি। আলহামদুলিল্লাহ, এখন আমরা ট্রাফালগার স্কোয়ার হান্দাত এখন আইরাম। আপনে দেখতে পারবায় হাজার হাজার মানুষ এখানে আছইন। ভাই বইনাইন, কাইলকে আমরা সিলেটর মাঝে, আমরা সেভ ফিলিস্তিন মানুষে, আমরার পেজর মাঝে, সিলেট টু লন্ডন পেজর মাঝে, আপনে দেখছো, আমরা হারো ইয়া, আমরা জুয়াব হান্তা তুলছি, তারা আইছইন, তারা ইন্টারভিউ আমরা লওয়া অইছে ন। আলহামদুলিল্লাহ, আমরা আছি লন্ডনর মাঝে, সিলেট টু লন্ডন আছি আমরা, আমরা জুয়াব হান্তা তুলাইরাম। Palestine! Free, free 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 Palestine! أختي روبا معي، هي من أريحا. তাইন জেরিকো থাকি আইছইন, মাশাআল্লাহ, ওয়েস্ট ব্যাংকর মাঝে। এখন আমরা দেখতাম পারছি যে সকল ফিলিস্তিন ভাই বইনাইন তারা এক অই গেছইন অউ যুদ্ধ থাকি। আলহামদুলিল্লাহ, আমরা অনেক আমরা আগুয়াইছি। শুধু খালি আমরার অস্ত্র মাঝে নাই। অস্ত্রটা আমরা কি রকম, আমরা ফিলিস্তিনর ভাই বইন, আমরা তো অবশ্য আমরা পয়সা হান্তা তারারে ভরিয়া দিরাম না। অস্ত্র আনতে লাগি, ওয়েপন্স লাগি, ট্যাঙ্কস লাগি, এটা লাগবে। কিন্তু ইটা সকল সময় লাগতো না। এখানে আমরা পাওয়ারর মাঝে, যেটা আমরা পাওয়ার, আমরা আতো যেটা আমরা করতাম পারি, অবশ্য আমরা কররাম। আমরা লন্ডন থাকি কররাম, আমরা সিলেট থাকি কররাম, আমরা ঢাকা থাকি কররাম, আমরা সকল পৃথিবীর ক্যাপিটালর মাঝে আছি, আমরা থাকি কররাম, আমরা জুয়াব হান্তা তুলরাম। Sister Ruba, how do you feel about the demonstration today here in London? لا أستطيع أن أوصف شعوري صدقًا. شعور جميل جدًا، إنه أكثر من 200,000 شخص موجودين في هاي المسيرة، دلالة إنه كل العالم داعمين فلسطين والقضية الفلسطينية، وإحنا ضد الاستيطان وضد المستوطن الإسرائيلي على أعماله في القدس، في غزة، وإحنا أكيد بنرفض هذا الموضوع وراح نضلنا داعمين القضية الفلسطينية لحتى تحرير فلسطين إن شاء الله. ইনশাআল্লাহ। তো বইন কইছইন যে তাইন অনেক খুশি যে না আইজকে দেখরা প্রায়, তাইন মনো করছইন যে 1 লাখ, 50,000, 1.5 লাখ মানুষ এখানো আছইন। তাইন অনেক খুশি অইয়া যেন দেখরা যে তাইন যেন জানইন যেন ফিলিস্তিন মানুষে দেখবা। The two state is a lie. It is a myth. It is for them to see. It's for them to make you into idiots. Do not believe the lies of this thieving government. We want the Zionist scum out of Palestine. দর্শক ভাই বইনাইন, আমরা তবলা আছি আপনার লগে সিলেট টু লন্ডন পেজর মাঝে। আপনে দেখতা পারবা সামনে যেনে আমরার ইরানিয়ান ফ্ল্যাগ। আপনে একটা জিনিস বুঝতা অইবো যেনে যারা এই মুজাহিদিন গাজার মাঝে সাহায্য দিছইন, তারা অবশ্য তারা আমরার শুধুমাত্র এক দেশ থাকি বেশি অংশ মাঝে তারা সাহায্য পাইছইন, এই দেশ অইছে গিয়া ইরান। তো মাশাআল্লাহ, আমরা মুসলমান ভাইয়াইন তারা সাহায্য করছইন, তারা মিছিল দিছইন, তারা পয়সা দিছইন, তারা সাহায্য দিছইন আমরা ফিলিস্তিন ভাইয়াইনতার লাগি। আমি জানি আপনে চাও দেওয়ার জন্য, অবশ্যই আপনে দিতা পারবায়, বিভিন্ন লাখান আপনে দিতা পারবায়, বিভিন্ন দেশে আপনে দিতা চাইরা, কিন্তু শুধু আমার জানা আছে, শুধু খালি একমাত্র দেশ সাহায্য করছইন। আমরা ইনশাআল্লাহ আমরা সকল হারো অইয়া দিতাম অইবো, সকল হারো অইয়া আমরা একদিন দেওয়া লাগবা, অবশ্য সকল দেশর সরকারে দেওয়া লাগবা। আমার জানা আছে, আমরার বাংলাদেশর সেনাবাহিনী তারা রেডি আছইন, পাকিস্তানর সেনাবাহিনী তারা রেডি আছইন, মালয়েশিয়ার সেনাবাহিনী তারা রেডি আছইন। তো আমরা প্রায় 2 লাখ মানুষ আমরা অউ মিছিলো আছিও। তো দর্শক ভাই, আলহামদুলিল্লাহ, আমরা অনেক, আমরা ভালা অইয়া আমরা যাইরাম। আমরা আইজকে বারাইছি শনিবার দিনে, আমরা হলিডে দিন, রমজান মাস আমরা ফালাইয়া আইরাম। আমরা ঈদ অবশ্য আমরা ফালাই আইছি, বাট যারা আমরা ফালস্তিনর মানুষ, তারা ঈদ কুন দিন করছইন? তারা শুক্রবারে ঈদ করছইন। অউ গত শুক্রবারে তারা ঈদ করছইন। বিল্ডিং তারা গুড়া অইয়া গেছইন গি, কেনে ইসরায়েল তারা ফাইটার জেট দিয়া তারা আমরার ফিলিস্তিন ভাই বইনাইন তারা মারাইছইন। সিভিলিয়ান যারা কুনু অস্ত্রাদি কিচ্ছু আছলা না, যারা বাসাইন, তারা বিল্ডিং, তারা অফিস, তারা বিল্ডিং, তারা ব্যবসা, তারা গুড়া করিলিছইন ফাইটার জেটর মিছিল দিয়া। বাট আমরা ভাই বইনাইন, তারা যত বিল্ডিং, যত বাসাইন, যত ঘরাইন তারা ভাঙ্গাইন মিছিল লইয়া, আমরা যারা ফালস্তিনর মানুষর লগে আছি, তারারে ভুলতামও নায়, তারা অবশ্যই তারার লগে সকল সময় সাহায্য দিমু। Free, free! Palestine! Free, free! Palestine! Free, free! Palestine! আসসালামু আলাইকুম আফা। আপনে আইজকে আইছো মিছিলো? ওয়ালাইকুম আসসালাম। আপনে বাঙালি নি? আচ্ছা, জি। মাশাআল্লাহ, আচ্ছা, বুঝা যায়, মাশাআল্লাহ। আচ্ছা, আইজকে আইছো যেন আপনে, আপনে কিলা মনো লাগে আপনার? ভালা লাগে। It's nice that অনেক মানুষ তো লইছন, সাপোর্ট কররা and encouraging for this to stop. So অনেক ভালা লাগে। মাশাআল্লাহ। আর বইন, আপনে যেন আইছো, আপনে আর আইছো নি, আপনে না প্রথমবার? প্রথমবার আইছি, first time. And it's good, like, আমরা যেন সবে মিলে একটা গুড কজ কররাম। And I think ও সবটা আমরা যেন স্টপ হয়। মাশাআল্লাহ। তো দর্শক ভাই বইন, thank you বইনাইন। আপনে তো দেখতা পাররা যে আমরা বিভিন্ন মানুষ এখন আমরা এই মিছিল কররাম। আলহামদুলিল্লাহ, যত আমরা আই এখানো আমরা যে সময় গলাখান তুলি, তা আপনে বুঝতা পারবা যে যারা ফিলিস্তিনে দেখরা, তারা মনো করবো যে তারা একলা নায়, তারা মানুষ আছইন, তারা শাবাব আছইন, আমরা লন্ডনো আছে। তো দর্শক ভাই বইনাইন, أنا أفكر يا أختي، الجيش الإسرائيلي هم يفكرون قتل الشباب الفلسطيني. أنا أفكر لا، ليس قتل. أنا أكثر شديد الآن. ماذا تريد؟ الآن نحن نريد الشباب وحدة في كل دولة، كل مكان وحدة مع شعب فلسطين. أنت تريد جميع الدول العربية أن تكون، والدول الإسلامية أن تكون يد واحدة لمحاربة العدو الإسرائيلي، وهذا ما نريده. كل الشباب في كل الدول العربية تريد أن تدخل إلى فلسطين، ولكن في بعض الدول الإسلامية لا يستطيعون أن يذهبوا إلى فلسطين. جوردن، نعم. هي الأردن، توجه كتير من الشباب على الحاجز اللي بين جريكو، أريحا والأردن، ولكن لا يستطيعون الدخول لأن هناك متفجرات، والجيش الإسرائيلي جاء وقنص جميع الشباب الموجودين في هذا المكان، يريدون الدخول إلى فلسطين. نفس الشيء سوريا، لبنان، شبابها، الجزائر، الجميع يريدون تحرير فلسطين، الجميع، بس يفتحوا الحدود، you know? আফা বলরা যেনে, চাইর সকল আরব ভাই বইনাইন্তে এক হওয়ার লাগি। এক হইয়া যারা দেশ ফিলিস্তিনর হান্দাত, জর্ডান। فقط نريد فتح الحدود لدخول كل الشباب المسلم শুধু খালি والعربي لفلسطين. سوف ننهي جميع إسرائيل من فلسطين. আফা বলরা যেনে শুধু খালি একটা জিনিস করা লাগে, বর্ডারর হান্দাত। বদরাকান্দাত আইলে সকল মুসলমানর দেশর আর্মি যদি বদরাকান্দাত আইন, তে তারা কিচ্ছু করার পারতো না নায়। মানুষ যেলা এখানো ভিড় আছইন, এইরকমও বদরের সময় ভিড় অয়, ইলা আমরারে ফিরাইয়া দিতো পারতো না। أخي، الشعب الفلسطيني وحده، يا، بمجهوده وقوته وثأره، just يحارب الجيش الإسرائيلي بس بحجر، بحجر نحارب الجيش الإسرائيلي، ودائما بهذا الحجر نحن منتصرون، منتصرون دائما إن شاء الله. ولكن الجيش الإسرائيلي الخائن العدو. আফা অনেক সুন্দর করি বলরা, তাইন জানইন, আর্মি যদি হারো ইজন থাকইন, তে তারা কিতা করতে পারে? আচ্ছা, আমরা তো জানি, আমরা ইতিহাসর মাঝে আমরা জানা আছইন যে আর্মি হান্তা পারছইন না, বাট আমরা ভুলছি না। We haven't forgotten. نحن ليس نسيت. هذه جهاد. نعم محمد، هذا جهاد. الجهاد ليس فقط للشعب الفلسطيني، الجهاد لكل مسلم ثائر، لكل عربي ثائر، ليس فقط للشعب الفلسطيني الجهاد. نحن هنا نجاهد، نحن بعيدين عن فلسطين، ولكننا نجاهد بكلمتنا، بمسيرتنا. আর এখন আমরা যে এখন আইজকে যেটা করলাম, ইটা অবশ্য তো আমরা একটা জিহাদ নানি। আমরা যেন রাস্তাত যেন আইছি, আমরা যেন, আমরা আপনার লগে যেন দেখাইলাম যেন সোশ্যাল মিডিয়ার মাঝে, ইন্টারনেটর মাঝে, আপনে যেন দেখরায়, ফিলিস্তিন মানুষ দেখবা, তারা দিলর মাঝে আরো কাউই অইবা, আরো শক্ত অইবো। যে সময় আপনে অউ ভিডিও যদি শেয়ার করো, না, আপনে যদি একটা ভিডিও আপনে যদি শেয়ার করউক্কা, তা আপনে দেখবায় না যেন বিভিন্ন পৃথিবীর মাঝে ভাই বইন আইন যারা আমরার লগে আছইন না, আছইন না, তারা দেখবা, আর তারাও জানবো যেন ফিলিস্তিন মানুষ তারা ভুল অইছে না। তো দর্শক ভাই বইন আইন, আমরা এখন আছি হাইড পার্কর মাঝে। এখানে দেখতে পারবেন তেবলা ও আলম ও ফালেস্তিনের ফ্ল্যাগ, একবারে এক বড় একটা ফ্ল্যাগ আমরার গেছে আছইন, মাশাআল্লাহ। দেখতায় পারো যেন বইন আইন তারা ফ্ল্যাগ লই এখান তা আইরা ও বাইদি। ভাই বইন আইন, আপনে একটা জিনিস বুঝতে অইবা যেন ফিলিস্তিন প্রায় 70 বছর ধরি তারা দেশখানতে নিছইন গি চুরি করিয়া। ইসরায়েল তারা আর্মি লইয়া তারা ফিলিস্তিনে চুরি করিয়া নিছইন গি। আর যেলা আমরা বাংলাদেশর মাঝে আমরা স্বাধীন পাইছি, আমরা বাংলাদেশ একটা ফ্রি কান্ট্রি, ফিলিস্তিন তো আমরা ফ্রি নাই। তো অউ কষ্টর মাঝে আমরা আছিও, আমরা ফিলিস্তিনে আমরা একদিন ইনশাআল্লাহ আমরা চাইমু ফিলিস্তিনে হরারিয়া হরবার লাগি, ফ্রি হরার লাগি। তো দর্শক ভাই বইন, আপনে দেখতা পাররা যেন আমরা এখন অউ পার্কর মাঝে আমরা আরামসে আটমু, কিন্তু যারা মানুষ ফিলিস্তিনর মাঝে আছইন, তারা ইলা পাররাও না, তারার মাঝে অনেক কষ্ট আছইন। অউ যেন আমার বইন আছইন, আমার রুবা বইন আছইন, তাইন তো অউ দেশো আইছইন, তারা ফ্রিডম পাইরা, তারা আচ্ছা, তারা প্রেম লইয়া বারাইতা পারইন, বাট কিন্তু নিজর দেশর মাঝে তাইন ইতা পারইন না। يا أختي، في فلسطين، أنت في الشارع الآن، في الحديقة، في الهايد بارك، ولكن زيارة إلى القدس أو زيارة إلى غزة ممنوع. ممنوع. তো, আল কুদসর মাঝে যাওয়ার নিষেধ, গাজা যাওয়ার নিষেধ, বা কিন্তু তাইন অউ দেশর, ফিলিস্তিনর জন্ম, ফিলিস্তিনর নাগরিক। Free, free Palestine! Free, free Palestine! আপনে হুনতা পাররা যেন আমরা বিভিন্ন মানুষ, আমরা এখনো আইয়া আমরা মিছিল হান্তা আছি স্টেজর সামনে। আপনে চিন্তা করউক্কা, আপনে যে কুনু লাখান আপনে যদি সাহায্য করতা পারো, তো অবশ্য আপনে আউক্কা, আপনে সামনে আইয়া আউক্কা, আপনে গলা হান্তা তুলউক্কা, আর ইনশাআল্লাহ একদিন আমরা ফিলিস্তিনে হরাইয়া রাখমু, আমরা স্বাধীন হান্তে দিমু ইনশাআল্লাহ। ধন্যবাদ, আসসালামু আলাইকুম।